บิ่งเวลาของกลางวันกับกลางคืน กลางคืนป้าจ๋าก็สิได้เบิ่งไปเรื่อยๆ เรื่อยๆ เนาะจ้ะ ป้าจ๋าออกกะการทำงานก็คือเริ่มตั้งแต่ 6 โมงนะคะ จนถึงเช้าของมื้ออื่นเด้อจ้ะเด้อ ป้าจ๋าก็สิให้เบิ่งไปเรื่อยๆ เรื่อยๆ เรื่อยๆ แต่ป้าจ๋าก็สิคุยกับพ่อบ้านไปเรื่อยๆ จ้ะ เป็นการเว้ากันเบาๆ ก็บ่เชิงเบาปานใด จิตลกเพื่อไม่ให้ง่วงนอน คุยกันสนุกๆ หั้นนะจ้า ไปเด้อจ้า ขอบคุณพี่ๆ เพื่อนๆ ที่ร่วมเดินทางไปกับป้าจ๋าเด้อจ้า ยาวไป ยาวไปค่ะ ท่องราตรีกับป้าจ๋านะคะ ขึ้นทับลานค่ะ ขอบคุณมากๆ นะคะ เจอกันที่อุบลค่ะ ป้าจะให้ดูวิธีการ การเดินทางไปทำงาน เฉพาะกลางคืนเด้อจ้ะ เฉพาะกลางคืนที่ป้าจ๋าพาไป แล้วก็ให้เบิ่งวิธีการไป การเดินทาง การทำงานของป้าจ๋าเด้อจ้ะเด้อ ไปเรื่อยๆ ไปเรื่อยๆ นะคะ ขอบคุณสำหรับกำลังใจทุกๆ บ้านด้วยจ้า ช่วงนี้ถนนก็สิค่อนข้างโล่ง กะแบบเย็นสบายตาอยู่เด้อจ้ะ พอเราขึ้นไปถึงอุโมงค์เนาะจ้ะ มันก็สิแบบมีวิว มีอิหยังที่แบบสวยๆ อยู่เด้อจ้ะ นอกจากที่เฮาสิแบบไปเหนื่อยในการทำงาน แต่เฮาก็มีความสุขเด้อจ้ะเด้อ ตามไปเรื่อยๆ นะคะ ดันขึ้นมาคัก ง่าย แล้วก็ฟิตจังวะ แม่นรถเปล่าบ่ เหยียบล้อลากคือกัน ขาขึ้นก็เหยียบล้อลาก ต้องสู้ ต้องสู้ถึงจะชนะ อยู่ดีๆ ต้องมาเสียหลัก อันไหนที่แรงกว่า อ๋อ เดี๋ยวสามเลยเว้ย เดี๋ยวนะครับ ทางเดิน ไป ยาวไป บ้านว่าบ่ไหว บ่ไหว แซงไป แซงไป แซงไปก่อนโลด บ้านเป็นเต่าแล้ว อืด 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 แล้วแจ๋วบ่พลาดโอกาสทองนี่มาแล้ว เอาไป เอาไป จะเอาไปเด้อหนึ่งดื้อ เด้อหนึ่งดื้อ ไป ไป ลุยกัน ยาวไป ยาวไป เป้าหมายมีไว้ให้พุ่งชน สิฮอดละบ่นะเจ้า นี่แหละ รถนี่แหละครับ เดี๋ยวก็จอดแล้ว พ่อบ้าน ไปประทับตา หมดแล้ว ไปประทับตา บางครั้ง บางครั้งสิต้องไว้ต้องทน 30 ลิขิตฟ้า 10 ถึง 70 ต้องฝ่าฟัน ต้องสู้ สู้ถึงจะชนะ แนมทำไม โอ้ ทางผม กิ๊กป้าจ๋าแนมมาว่า อุ้ย หวานปากแท้ เพิ่นเว้า บ่มีไผโผล่ออกมาเด้ โอ้ แรงกว่าเจ้าตำบล จิ้ว ปกติมันเป็นด่านตรวจเด้ กิ๊กป้าจ๋าบ่ได้ออกมาเลย แต่ละคนระยะนี้ พักผ่อนโควิด ยาวไป ยาวไปจ้า จุดหมายปลายทางเราอยู่ที่อุบลราชธานี 30 ลิขิตฟ้า 70 ต้องฝ่าฟัน ต้องสู้ ต้องสู้ถึงจะชนะ มันยังบ่ฮอดเขาก็แจ๊กๆ กันเลย ยังไม่ถึงเลยจ้า เราจะจอดประทับตาที่ด่านก่อนนะคะ ไปค่ะ ยาวไป ยาวไปค่ะ ไปจ้า ไปจ้า ป้าจ๋าพาเข้าอุโมงค์ ลุยงาน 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 สายยาว อุโมงค์หยังอันนี้ อุโมงค์เขาปักครับ อุโมงค์ ลาน ทับลาน เขาปักทับลานเด้อจ้า ยาวไป ยาวไป พี่น้อง เสร็จแล้วเราไปลงฮอดไส ลงปักธงชัยครับผม ปักธงชัยเด้อจ้า เป็นทับลานขึ้นวังน้ำเขียว แม่นจ้า ทับลาน ปักธงชัยครับผม หน้าเทศกาลคนใช้หลายบ่ เสียงก็อยากดังเด้ พุ้น คนก็ใช้คือเพิ่นคือโต ทำงานกันจ้า โอ้ย เก่งแท้รถเครื่อง รถเครื่องก็มาเด้อจ้า เก่ง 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 เมื่อก่อนป้าจ๋าก็มา แต่ก็บ่ได้ถ่ายให้เบิ่ง มาแล่นงานแทนเด็กน้อย โอ้ย เก่งแท้รถเครื่องนานา วิกวัก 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 หน้าเทศกาลกัน โอ้ย จวดจ้าด จวดจ้าด เส้นนี้เป็นภาคหยังก็เฒ่า อยู่อีสานนั่นน่ะ มันเป็นภาคตะวันออกเฉียงเหนือ เอาออกเฉียงเหนือก็มาได้คือกันนี่ค่ะ นอกจากเพื่อนๆ บางท่านก็สิไปลำตะคองเนาะ อันนี้ก็สิมาสระแก้วก็มาได้แม่นบ่เฮ้ยนี่เส้นนี่ ได้ สระแก้วเส้นหนึ่ง เส้นตาพระยา สระแก้วเส้นตาพระยาหน่อย สงกรานต์นี่เพื่อนๆ หลายท่านก็สิเดินทางหลายเส้นทาง เจ้าพระยาออกนางรองบอกว่า เจ้าพระยานางรองออกพระธรรม ก็หลายๆ เส้นทาง ไผสะดวก ไผสะดวก ไผลัดไป ถ้าเกิดว่าเป็นโซนฝั่งเดียวกันก็มาได้เด้อจ้า ไปเส้นใดก็มาได้เด้อ นี่ นาน แล้วอีกโค้งหนึ่งคือหยัง โค้งที่เฮาลงไปเนี่ย ลงวังน้ำเขียว ลงปักธงชัย วังน้ำเขียว ปักธงชัย ขึ้นทับลาน ขึ้นทับลาน แล้วก็กบินทร์ แยกกบินทร์ แยกกบินทร์บุรี ละวะ ครับผม ป้าจ๋ามักเส้นนี้อย่างหนึ่งคือ มันมีกล้วยไม้ขายตามเส้นทาง แต่พ่อบ้านบ่ได้จอดให้เด้อ มันบ่ได้เอา โอ้ย เก่ง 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 รถเครื่อง รถเครื่องนี่ ไปขึ้นมาเส้นนี้ได้ เส้นนี้ก็สะดวกสบายแล้ว มีปั๊ม ครับ นี่แหละปั๊มทับลาน ปตท. ปั๊มน้ำมันทับลานนะจ๊ะ อันนี้คือ อันนี้มันหยังเกาะ เขาเยี่ยมชม โอ้ เขาเยี่ยม เออ มีอุทยาน เป็นหมู่บ้านเข้าเยี่ยมชม เป็น อุทยานแห่งชาติทับลาน เออ อุทยานแห่งชาติทับลาน ตามพ่อบ้านเรา เฉียงวงของใหญ่ เออ เป็นพื้นที่เขาใหญ่เนาะเฒ่า เชื่อมกันแม่น เชื่อมกัน มันไผพาลูกเต้าเหล่าหลานมาเที่ยวกับเขาใหญ่ เขาใหญ่ เขาใหญ่ โซนนี้แหละจ้า ไม่ใกล้ไม่ไกลบ้านเรา ป้าจ๋าพามาเลาะ พามาเลาะยามค่ำคืน แต่ละท่านอาจสิไปเที่ยวท่องเที่ยวราตรีนะจ๊ะ แต่ป้าจ๋ากับพ่อบ้าน เราไปเที่ยวทำงานกันจ้า แต่ละท่านๆ เราๆ ท่านๆ ก็จะไม่เหมือนกัน มีหน้าที่ต่างกันไปจ้า บ่พันว่ากันดอก เพื่อนี่เด้อ ไปได้ไปท่องราตรีก็ได้ ป้าจ๋าก็มาท่องราตรีคือกันกับพ่อบ้าน ดาวมีไว้เบิ่งแห่งหลายคักละ ยาวไป ยาวไป เดี๋ยวป้าจ๋าสิตัดคลิปไปอีกเนาะจ๊ะ เพื่อไปที่สว่างๆ หรือพักกินข้าว เจอกันนะคะ ไปค่ะ